ดอกแรกแฮงหมานจ้ะพี่น้อง เห็ดกอใหญ่ โอ้ย จุ่มสวยๆจ้ะ เห็ดกอใหญ่จ้ะพี่น้อง อ๋อ ดอกยางงามเลย อื้อหือ จุ่มสวยๆพี่น้อง อ๋อ พี่น้องดอกนี่ โอ้ย สุดยอดแฮงจ้ะ แบบใหญ่แบบงาม พี่น้อง เห็ดกอใหญ่ สวยจ้ะ โอ้ ครับพี่น้อง งามๆนะ พอแล้วครับ แฟนมาพอเต็มโฮมเลยพี่น้อง โอ้ย ดีครับ เดี๋ยวเด้อครับ พี่ครับ โอ้ย ดอกงามแฮงครับ จ้ะ ตรงนี้บ้านมีคนตองเลยจ้ะ อุ้ย พี่น้องดอกนี่ สุดๆเลย งามแฮง โอ้ยครับ แดงเต็มตาแล้วครับ โอ้ย เห็ดกอใหญ่งามจ้ะ งาม เบิ่งท้องเพิ่น เออ พี่น้อง อันนี้มันเห็ดกอใหญ่จ้ะ สวัสดีครับผม สวัสดีจ้า สวัสดีในวันที่ 25 กันยายน 66 จ้ะพี่น้อง วันนี้พาเข้าป่าแต่เช้าแน่จ้ะ หมายแรกของเฮามาป่าบ้านหนองแปก ตำบลห้วยข่า อำเภอบุญทลิก จังหวัดอุบลราชธานีจ้ะ ไปจ้า ไปลุ้นเก็บเห็ดนำกันเลยจ้า ไปกันเลยครับ ดอกแรกแฮงหมานจ้ะพี่น้อง เห็ดกอใหญ่ โอ้ย จุ่มสวยๆจ้ะ แดงหน่อยจ้ะ ดอกงามเลยพี่น้อง พี่น้อง เห็ดนั่นแหละ ดอกงามอยู่จ้ะ ดอกขาวๆเลย เห็ดกอใหญ่จ้ะพี่น้อง อ๋อ ดอกยางงามเลย อื้อหือ จุ่มสวยๆพี่น้อง อ๋อ พี่น้องดอกนี่ โอ้ย สุดยอดแฮงจ้ะ แบบใหญ่แบบงาม เห็ดนั่นแหละ มีดอกหน่อยอยู่พี่น้อง ออกเรื่อยๆบ่เพิ่นนี่จ้ะ อ้าว เห็ดหน้าแล้งยังมีให้เก็บอยู่จ้ะพี่น้อง พี่ ตัวนี้เป็นลาจ้ะ บ่เอาจ้ะ ดอกสวยๆจ้ะ ตัวนี้เห็ดนางสันพี่น้อง งาม เห็ดหน้าแล้งพี่น้อง พี่น้อง หน้าแล้ง แล้งหน้าแล้ง ไกลอยู่จ้ะ นางสันงามแฮงจ้ะ โอ้ย อย่างเดียวเลยมื้อนี้ นี่ครับ หน้าแล้ง หน้าแล้งจ้ะ พี่น้อง นางสันสวยจ้ะ เห็ดขาวดินครับ งามแฮงจ้ะ งามแฮงพี่น้อง มื้อนี้ก็เป็นเห็ดรวมๆเด้อครับพี่น้อง จ้ะ ช่วงเห็ดวายเนาะ แม่นครับ เห็ดวาย เห็ดหายากเนาะ รอยต่อจ้ะพี่น้อง บ่ฮู้ว่าเห็ดหยังสิเกิด เพิ่นว่าเห็ดปวกจิกจ้ะ สิได้เก็บบ่เนาะ ลุ้นนำกันจ้ะ บรรยากาศก็ ครึ้มๆ มีหมอกจ้ะ ครึ้มๆ มีหมอก แต่ว่าทรงคือฝนสิห่างแล้วบ่ครับ ออกมาเนาะเห็ดปวกนี่ ขี่รถมามื้อเช้าก็หมอกเต็มเลยเนาะ สาวฝนเนาะ หนาว หนาว หนาวล่ะพี่น้อง แต่ว่าคันแดดอีกสองสามมื้อ คิดว่าเห็ดบดแล้วสิออกแทนเนาะ แม่นจ้ะ หมอกลงปาน แม่นครับ พุ้น บรรยากาศ ตัวนี้นางสันพี่น้อง ขาวดินงามแฮงจ้ะ ฝนบ่ตก งามงามพี่น้อง นี่จ้ะ มีแต่แข็งๆเลย เห็ดรวมก็พอได้เก็บอยู่เนาะ จ้ะ เรื่อยๆจ้ะ พี่น้อง เห็ดกอใหญ่ สวยจ้ะ เห็ดแดงหน่อหมากครับพี่น้อง เดี๋ยวสิเก็บไปให้สาวฝนเพิ่นปาดขาเนาะครับ ดอกงามๆเลยครับผม พี้ดอกหนึ่งครับ อยู่ใต้ใบไม้เลยครับ พี้ครับพี่น้อง อีกดอกหนึ่ง งามเลยครับ สาวฝนอยู่ไกลเนาะครับเนาะ เดี๋ยวสิเก็บไปให้เพิ่นปาดขา โอ้ ครับพี่น้อง งามๆนะ พอแล้วครับ แฟนมาพอเต็มโฮมเลยพี่น้อง โอ้ย พี้ครับ เดี๋ยวเด้อครับ พี้ครับ โอ้ย ดอกงามแฮงครับ จ้ะ พี้ครับ อยู่ข้างๆพี้มีอีกครับ ของนี่บ้านมีคนตองเลยจ้ะ ผู้เขามาไต่ว่าได้เขามาจ้ะ เพิ่นหก มาแล้วกัน โอ้โห คุณครับ ตั้งนาน นี่ครับ ดอกหนึ่งครับ นี่หนามีอีกครับพี่น้องครับ ออกไปใหม่ ออกไปใหม่ อุ้ย พี่น้อง ดอกนี่ สุดๆ เลย งามแฮง อุ้ยครับ แดงเต็มตาแล้วครับ ขาวดินงามๆ เลยจ้ะ อุ้ย เป็นดอกนี่จุกปุกอยู่พี่จ้ะ แดงหลังส่ำครับ แบบงาม อยู่ข้างๆ เป็นเห็ดหลังแหล่ครับพี่น้อง เห็ดเผิ้งแดงขาเตี้ยครับ แดงหนาครับพี่น้อง แบบงามเลยครับพี่ โอ้ย สองดอกครับ เดี๋ยวเก็บไปสาวฝนมันปาดขาเนาะครับเนาะ เฮ้ย อันซ้อนเห็ดขาวดินมันนี่สวยจ้ะ จูมเพิ่นจ้ะพี่น้อง จูมงามเลยจ้ะ เพียพี่ พี่น้อง แดงหน่อยก็สวยจ้ะ แข็งขนาด โอ้ย กอใหญ่งามจ้ะ งาม เบิ่งท้องเพิ่น โอ้ย จูมพี่น้อง อีกจูมหนึ่งจ้ะ ปาด ขาแบบใหญ่เลยจ้ะ อีกจูมหนึ่งงามๆ จ้ะ พีอีกดอกหนึ่งครับ เป็นเห็ดหลังม่วงเนาะครับเนาะ เห็ดหลังแหล่ครับพี่น้องครับ เดี๋ยวเอาไปให้สาวฝนเพิ่นปาดขาเนาะครับ แยกกันหาครับ อยู่ไกลอยู่ครับ นี่ครับดอกหนึ่ง โอ้ย บังใบใหม่เนี่ยเด้อครับพี่น้อง นี่ครับ สองดอกงามๆ เลยครับ เพิ่นขาวเพิ่นไข่จ้ะพี่น้อง สาวฝนลืมมีดอยู่รถจ้ะ จะตุดเอาก่อน แดงหนาแดงซ้ำจ้ะ ยังอีกอยู่จ้ะ เฮ้ย เห็ดแข็งดีเด้อจ้ะ มื้อนี้ฝนบ่ตก ดอกนี้สีสวยจ้ะ พี่น้อง ตัวนี้ไว้เพิ่นกินซะเนาะ นี่จ้ะ นั่นแหละ ทางไหนอีก ตัวนี้ดิ ถือกินบ่ ถือกินเอาไว้หั่นละ ไว้เพิ่นกินซะ จุ่มๆ เลยครับ เห็ดหยังสาวฝน นี่ เห็ดหน้าแหล่จ้ะ โอ้ย หม่องนี้เพิ่นออกล่าหมู่บ่ ออกทีหลัง พ้ออีกแล้วครับ เต็มมือแล้วเด้อครับ เห็นเรื่อยๆ เลยจ้ะ โอ้ย ข้างหน้าอีก นี่ครับ บังใหม่ๆ นี่เด้อ โอ้ย พี่น้อง พวงงาม พ้ออีกบ่ พ้ออีกอยู่จ้ะ เฮ้ย ดอกอยู่นี่พี่น้อง นี่ ป๊าด ดอกนี้ก็ยังสวยๆ คือเก่าจ้ะพ่อ จู แข็งดีจ้ะ เห็ดพุงกบครับพี่น้อง เป็นเห็ดที่ออกยาวนานนะครับ โอ้ย ผมเห็นเกิดแต่โดนๆ พุ้นเนาะ จ้ะ ยังออกใหม่เรื่อยอยู่ครับพุ้น ทางหน้าก็แม่น โอ้ สุดยอดแน่ครับ พี่น้อง อุ้มนกงามแฮง เป็นเห็ดรวมๆ เด้อครับมื้อนี้ จ้ะ แต่ว่าพ้อเรื่อยๆ แต่ว่าบ่พ้อเป็นหมู่ดอกครับ แต่ก็ได้เก็บเรื่อยๆ จ้ะ แม่น ย่างบ่ไกลก็พ้อเนาะ จ้ะ ครับ ดอกหนึ่ง อยู่ใกล้ๆ ครับ เปิดยางออกเบิ่งดู เอาได้บ่เนี่ย โอ้ย เปื่อย เอาได้ที่ดอกน้อยเพิ่นบ่ จ้ะ โอ้ย เนาะ พ้อกันตอนบาน โอ้ ขาวจ้ะ บานก็เอาจ้า กอใหญ่เลยพี่น้อง เพิ่งดอกงามๆเลยครับ เอาปาดขาเบิ่ง ขาเตี้ยพี่น้อง โอ้ ดอกงามๆเลยครับ ใกล้ฮากไม้เลยครับ โอ้ ออกดีแฮงพี่น้อง ดังซ้ำจ้า โอ้ย แดงคักแฮงครับ งามแฮงจ้ะ โอ้ย ล้มถ่าแล้วครับดอกนี้ โอ้ย แดงแปดแฮงครับ แกงนิ่มแท้เด้อครับจังซี่ โอ้ยครับ อุ้ย หลายเลยเด้อครับนี่ ดอกเพิ่นงามอีหลี ดอกงามเลยครับดอกนี้ แดงหน่อยจ้ะ เห็ดนาแลพี่น้อง ดังซ้ำจ้า ขายาวๆ แดงหน่อยจ้ะตัวนี้ เห็ดเผิ่งครับ ดอกงามๆเลยครับ เห็ดเผิ่งจ้ะ ดังซ้ำจ้ะ เห็ดหลังแหล่ครับ ดอกงามๆเลยครับ บ่ได้เข้ามาเบิ่งจักเทื่อพี่น้อง ลุ้นตำป่นจ้ะ เห็ดกอใหญ่จ้ะ เอาได้บ่น้อครับ อยู่ในป่าหญ้า เอาได้อยู่จ้ะ แข็งอยู่จ้ะ ผึ้งขาวผึ้งไข่จ้ะพี่น้อง หางทางนะจ้ะ อ๋อ ตรงส่วนดอกจ้ะ นี่แต่ดอกงามๆเนาะ จ้ะ พอดีเลย โอ้ ข้างหน้าอีก นี่จะดอกอะไร ใบไม้คือเพิ่งหลาย มีดอกเดียว ดอกงามจ้ะ เกิดโดนจนผุเบิดแล้ว เอา ถือบ่ได้กิน เพิ่นถือกิน อ๋อ พี่น้อง นี่มันเห็ดกอใหญ่จ้ะ เพิ่งเลือดจ้า เห็ดกอใหญ่จ้ะ อ๋อ ใส่เลย ถือกินแน่ค่ะเพิ่นจ้ะ แดงน้ำมากจ้ะ แดงหน่อยพี่น้อง ดอกกำลังพอดีงามๆเลยจ้ะ โอ้ย ขาจ้ะ ก็อ้าวจ้ะพี่น้อง ขาเป็นไข่จ้ะ แข็งดีจ้ะพี่น้อง ดอกง่ายเลยจ้ะ เอ้ย เห็ดแดง ดอกงามๆหนาๆเลยจ้ะ อีกดอกหนึ่งสวยๆจ้ะพี่น้อง แต่เก็บเห็ดรวมนี่พอได้อยู่จ้ะ สาวฝนก็มาหอดค่ำเต็นท์นะจ้ะพี่น้อง ขับรถหาตามโฮมเห็ดกอใหญ่มาเรื่อยๆจ้ะ ก็เห็นเห็ดรวมมาเก็บไปนำจ้ะ นี่หลักๆสิตามเห็ดกอใหญ่นะจ้ะพี่น้องจ้ะ ถ่าลุ้นถ่าชมกันอีกจ้าว่าสิมีบ่จ้ะค่ำเต็นท์ เห็ดผึ้งขาเตี้ยจ้ะ งามแกงแซ่บเลยจ้ะ เห็ดผึ้งชนิดนี้ อุ้ย สองดอกงามจ้ะ ขาวดิน จุ่มสวยๆจ้ะ อ้าว พี่น้อง นี่ไต่คอน ถ่าสาวฝนอยู่ดอกหนึ่งจ้ะ ขาวดินจ้ะ ผึ้งหอมจ้ะ กอใหญ่จ้ะ ลุ้นตำป่นอยู่เลยพี่น้อง แต่ว่ายังสวยอยู่จ้ะ เห็ดผึ้งเลือดจ้ะ เห็ดผึ้งขาลายพี่น้อง เห็ดผึ้งหอมดอกงามๆครับ โอ้ย จุ่มนี่สวยแฮงจ้ะ ผึ้งเลือด จ้า สาวฝนพาพี่พาน้องสรุปยอดเห็ดมื้อนี้จ้ะพี่น้อง มาเบิ่งยอดเห็ดของเฮาเลยจ้า หมานอยู่จ้ะพี่น้องมื้อนี้ ได้เห็ดกอใหญ่เต็มตาหน่อย กะตานี่เป็นเห็ดรวมจ้ะ ครึ่งกะตาใหญ่เลยจ้ะตัวนี้ ถือว่าหมานสุดยอดเลยเนาะจ้ะ มื้อนี้มาป่าล่าง มาเข้าหมายแรก หมายหนองแปก แล้วก็มาหนองจองฮ่องไฮจ้ะพี่น้อง ถือว่าหมานสุดยอดเลยจ้ะมื้อนี้ นี่แต่ดอกงามๆ เห็ดกอก็ได้จ้ะพี่น้องจ้า ชื่นชอบคลิปนี้ขอฝากกดไลค์ กดแชร์ กดติดตามชีวิตเห็ดให้เด้อจ้า กดกระดิ่งแจ้งเตือนไว้นำจ้ะพี่น้อง ถ้าลุ้นในคลิปต่อไปว่าสาวฝนสิได้สิหมานเห็ดหยังให้พี่น้องเบิ่งจ้า สำหรับคลิปนี้ขอตัวกลับบ้านก่อนจ้า สวัสดีจ้า